สวัสดีจ้า สวัสดีพ่อแม่พี่น้องป้องปายเบิดสุผู้สุคนเด้อจ้า มาพบกับสาวหม่องคือเก่านะจ้า วันนี้สาวหม่องเอาข้าวเหนียวมะม่วงมาฝากพ่อแม่พี่น้องเบิดสุผู้สุคนเด้อจ้า บ่ มะม่วงกับข้าวเหนียวเด้อจ้า มีน้ำมะพร้าวสดใส่นำนะ เห็นบ่ น้ำมะพร้าวสดใส่ ห้อยใส่เลยนะจ๊ะ สดๆ เลยเด้อจ้า ก่อนสาวหม่องจะไปกิน สาวหม่องขอพ่อแม่พี่น้องหนึ่งไลค์หนึ่งแชร์ เป็นกำลังใจให้สาวหม่องได้เด้อจ้า มาแซ่บๆ นำสาวหม่องเลยนะจ๊ะ หูย ข้าวเหนียวมะม่วง โอ้ย หอม หอมน้ำมะพร้าวสด หัวสไลด์เติบเนาะ ว้า แซ่บเว้ย แซ่บ แซ่บ หอมอีก ข้าวเหนียวยังอุ่นๆ อยู่เด้อ อุ้ย มักเด้เนาะ มะพร้าวสดนี่ หอมเด้อจ้ะ อุ้ย เต็มบ่วงเลย อุ้ย ยุงนี่ แซ่บ แซ่บหลายเด้อจ้ะ หมูแซวกัน แซ่บ ถึกปากอยู่เด้อ หลายเติบเลยจ้ะ คำบักใหญ่ นี่จ้ะ แซ่บ แซ่บ โอ้ย ยุงนี่กะ แซ่บ ยุงนี่กะ โอ้ย ตักก็ตักบ่ได้ ง่ายโพดบ่ แซ่บแฮง กินหมดหลายเติบ โอ้ย ยุงนี่กะ แซ่บหลายเลยจ้าพ่อแม่พี่น้อง ข้าวเหนียวมะม่วงนี่แซ่บ แซ่บ ยังยากอยู่เด้เนาะ น้ำกะทิกับหมด ข้าวสดเนาะ โอ้ย แมงวันจ้ะ หอมเลยเนาะ หอมมะพร้าวสดแล้วก็หอมมะม่วง ยุงนี่ก็มักของหวานคือกันเด้อจ้ะ แซ่บหลายนะจ๊ะพ่อแม่พี่น้อง สำหรับมื้อนี้สาวมงเอาอาหาร ข้าวเหนียวมะม่วงมาฝากพ่อแม่พี่น้องเมิดสุขุสุคนนะจ๊ะ จั่งใดก็ขอฝากด้วยเด้อจ้า อย่าลืมกดไลค์กดแชร์เป็นกำลังใจให้สาวมงเลยเด้อจ้า สวัสดีจ้า